자, 이거 마지막 111회입니다. 네. 복식부기가 차변하고 대변이라는 개념이라고 그랬죠? 근데 요거 4번은 이거는 복식부기가 아니라 이거 기록만 하는 거는 무슨 부기라고 그랬죠, 이거? 단식부기라고 했었죠? 네, 이거 설명있네요. 네. 자, 2번. 2번 같은 경우는 재화나 용역의 생산, 제공, 임대, 자체적으로 사용할 목적을 부여하는 물리적인 뭐가 있다고 그랬어요? 형체. 그리고 1년 초과니까 유형자산이네요. 그러면 딱 보니까 뭐예요? 건물이 되겠죠? 2번의 정답은 1번으로 보입니다. 자, 다음 3번 문제 보도록 하겠습니다. 왜 안 넘어가지지? 자, 현금성 자산은 몇 개월 이내라고 그랬죠? 3개월 이내라고 했으니까 요거가 되겠고요. 회계의 특징으로 볼 수 없는 거, 복식과 단식, 재무회계와 뭐 이런 것들이 있겠는데, 일반 기업 회계의 특징으로 볼 수 없는 것은 영리회계와 비영리부회계가 있고, 재무회계 맞는데? 단식회계? 단식회계도 있긴 있는데, 좀 애매하네요, 이 문제는. 얘는 답을 뭘 해놨나요, 이거? 단식회계를 왜 안 넣었지? 그러면 복식이 있으면 같이 뭐가 있는 건데? 단식이 있는 건데, 이건 조금 억지가 좀 있는 문제네요. 네, 약간 억지가 있습니다, 이거는. 네, 그냥 따라서 하도록 하겠습니다. 얘들 크게 이렇게 세 가지만 불렸다고 보네요. 5번. 재고자산은 상품. 그죠? 네. 근데 여기 봐보세요. 판매되지 않은 재고자산은 매입한 시점에 즉시 당기 비용으로 인식한다? 좀 이해가 안 가는데요. 자, 판매하여 뭐한 시점이라고 했어요? 수익을 인식한 시점에 비용으로 인식한다고 되어 있죠. 여기 즉시라는 표현 때문에 틀렸습니다. 자, 다음. 왜냐하면 팔 때까지 비용이 얼마 걸릴지 모른다고 보는 거죠. 자, 6번 문제. 이거는 뭐 쉽게 맞췄을 것 같아요. 임시니까 무슨 자 들어가야 돼요? 가짜 들어가야죠. 다음 7번 문제. 영업활동 목적으로 거래처 직원과 하는 거니까 접대비. 근데 지금 뭐로 바뀌었다고 그랬죠? 기업 업무 추진비로 바꾸시면 되고요. 다음 8번 문제 한번 보도록 하겠습니다. 기말 재고자산 금액의 변동이 매출원가와 매출 총이익에 미치는 효과를 오른 것은 재고자산이 많으면, 자 보세요. 재고자산이 많으면 원가는 감소하고 당기순이익은 증가한다. 기억나시죠? 요것만 기억하면 되겠죠. 그러면 4번이 맞았겠네요. 증가하면 이익도 증가. 다음 9번 문제. 판관비에 해당하는 거 세금과 공과하고 보험료하고 있나요? 두 개밖에 안 보이죠? 네. 다음 10번 문제. 자, 여러분들 이 문제 한번 봐보세요. 이 차변과 대변 금액이 어때야 됩니까? 지금 같죠? 그죠? 대차평균의 원리니까 지금 현금 건물 자산이 얼마예요? 92만 원입니다. 그런데 자산이 여기가 외상매입금이 부채가 얼마예요? 9만 원에다가 얼마 얘가? 92만 원. 그죠? 맞나요? 그러면 기말자본금은 81만 원이라고? 한번 보도록 하겠습니다. 기말자본금 예죠, 예. 자본금은 예죠. 82만원. 82만원에다가 당기순이익이 있어요, 여기에. 당기순이익 있나? 잠깐만요. 한번 확인해 보겠습니다. 얘가 자산이고요. 92만원. 부채와 자본 합쳐서
아, 그러면 만 원에 뭐가 있어요? 단기 순이익이 있네요. 그렇죠? 아이고야, 숨어 있네요. 여기에 단기 순이익이 얼마가 숨어 있어요? 만 원이 숨어 있네요. 그러면 82만 원에다가 얘는 기말자본금인데? 네, 하여튼 기말자본금 얼마야? 83만 원이겠네요. 이것도 기말이 자본금이 될 수도 있는데 애매하네요. 단기 순이익은 만 원? 네, 맞네요. 판관비는 급여 하나밖에 안 보이는데요. 그죠? 다음. 네, 그렇네요. 자산은 이게 유동자산인지 비유동자산인지는 솔직히 여기에 이것만 보고 해야 되는데 이것만 보면 유동자산은 22만 원밖에 안 보이죠. 자, 약간 억지성 있네요. 다음 11번. 회계상 거래와 자산의 증가와 자산의 감소가 동시에 발생하는 거래로 옳은 거라고 되어 있네요. 현 차량 운반구 생겼으니까 자산 증가, 현금 빠져나왔으니까 이거네요. 1번. 자산 증가했고 돈 들어왔죠? 12번. 자, 다시 한번 얘기합니다. 수익적 지출은 비용으로 보는 겁니다. 수선비나 차량 유지비로 보는 거고, 자본적 지출은 자산이나 자본으로 보는 거죠. 얘는 수익적 지출이죠. 수선비. 얘도 수선비, 교체한 거. 엘리베이터 설치한 건 자본적 지출. 도배한 거는 수선비. 3번으로 보이네요. 13번. 대표자 소득세 해사돈 내면 됩니까? 안 되죠. 인출금이고. 건물에 대한 재산세는 세금과 공과죠. 3번으로 보입니다. 14번 문제. 아하. 이 문제가요. 이 쉬운 문제 같지만 그렇진 않습니다. 지금 여기서 매입 채무라고 그랬네요. 매입 채무라면 지급원과 무슨 매입금? 외상 매입금에 합계가 되겠죠. 근데 시험 보러 가면 이게 뭐로 나올 수 있어요? 이렇게 하나가 X로 나올 수 있어요. 그럴 때는 자산은 부채 플러스 자본에 놓고 해야 됩니다. 물론 뭐 지금 드러났으니까 부채만 있으니까 어쩔 수 없고요. 자, 다음 15번. 아이고야, 무슨 자본 물었어요? 기초자본을 물었어요. 기말자본이 20입니다. 중요한 건 이거예요. 수익에서 비용 빼면 당기순이익은 얼마? 2만원 증가해서 20만원 된 거니까 기초는 얼마야? 18만원이겠죠? 다음 1번은 생략하겠습니다. 요번에 계엄연월일 바꾸는 거 나와서 이거 못 하신 분도 있겠는데. 다음 두 번째. 이거는 뭐 다 하셨을 것 같고. 차량 운방, 네, 200만 원이요? 그래서 1000에서 200만 원 빼서 장부 금액이 800만 원이잖아요. 네. 얘는 자산에서 차감한 계정입니다. 얘는 자산에서 뭐하는 계정? 차감. 그러니까 이 금액에서 뭐를 해야 돼? 빼야죠. 그래서 금액은 얼마예요? 800인 거죠. 다음 7월 13일 문제. 7월 13은 여러분들이 이해해 드릴 게 있습니다. 지금 대선 충당 못 받을 줄 알았는데 외상 매출금이 뭐가 됐어요? 그러니까 통장에 얼마 들어왔어요? 그리고 대선 충당금 다시 원래대로 뭐 시켜야 돼요? 네, 플러스 시켜야죠? 2번 문제. 아이고야, 외상 매입금은 부채인데 그거를 외상 매입금 감소하고 뭘로 썼어요? 배서양도 했으니까 무슨 어음이 돼야 돼요? 다음 3번은 뭐 이거나 다 아실 것 같아요. 우리가 건물 빌렸을 때는 무슨 보증금? 임차 보증금. 대변에는 보통 예금에서 빠져나갔죠? 다음 4번 문제.
개인적인 용도로 빼는 걸 우리가 무슨 금이라고 그랬죠? 인출금. 카드니까 미지급금. 삼성카드 꼭 들어가야 됩니다. 자, 제가 5번 문제 엄청나게 강조했어요. 이 문제. 차량을 팔았어요. 얼마짜리? 시드원가. 감가상각이 얼마가 됐습니까? 먼저 이거부터 하라고 그랬죠? 그럼 800만 원입니다. 800만 원인데 얼마에 매각했어요? 그러니까 100만 원의 유형자산 처분 2. 현금으로 얼마 받아? 900 받으면 되겠죠? 이거는 볼 것도 없습니다. 얘가 몇 년입니까, 지금? 2년이면 무슨 차입금이에요? 장기죠. 대신에 통장에 우리 돈도 들어오죠? 7번 문제. 상품을 외상으로 매입한 게 뭐예요? 상품. 대변에 무슨 매입금 생겼어요? 나머지는 현금. 왜? 운반비를 뭐로 냈어요? 다음 8번 문제. 지금 컴퓨터를 주문했죠? 10%를 계약금으로 보통계좌에서 뭐를 했대요? 그럼 얘만 처리해야죠? 선급금 보낸 것만. 물건이 나한테 왔어 안 왔어? 안 왔어요. 대금 안 치렀어요. 다음 10월 5일날 수선비인 줄 알았더니 무슨적 지출이래요? 자본적 지출이니까 건물로 바꾸시면 됩니다. 다음 10월 13일 문제는 쉽습니다. 복리후생비가 아니라 무슨 비라는 거야 지금? 기업 업무 추진비입니다. 접대비가 아니라. 지금은 다음 1번 문제 봐봐. 이자를 못 받은 거래 경감은. 그러니까 올해 못 받은 거니까 무슨 수익? 미수 수익이 잡혀야 됩니다. 대변에는 이자 수익. 2번. 자, 보험료를 전액 뭐로 처리했대요? 비용으로 처리했대요. 결산하래요. 선급비 얼마? 12만 원. 3번 문제. 3번 문제는 주식이 1,500원에서 얼마가 됐어요? 100원씩 1000주니까 얼마 이익이야? 10만 원의 평가이익. 차변에는 자산이 얼마 늘었어요? 10만 원 늘었죠. 4번은 어디 들어가서? 결산자료 들어가서 찾아서 집어넣으면 끝입니다. 그래서 무슨 추가? 전표 추가 꼭 하셔야 됩니다. 다음 문제 7번에 1번은 볼 것도 없어요. 지금 외상 뭐라고 그랬어요? 외상 매출금이죠? 무슨 분금? 그리고 3월달이죠. 월계표도 괜찮고요. 얘는 뭘 했나요? 계정별 원장도 괜찮고요. 편하신 걸 하시면 되겠습니다. 자, 이렇게 건수를 부를 때는 계정별 원장이 제일 좋다고 그랬죠. 뭘 물었을 때? 건수를 부를 때는 계정별 원장. 들어가셔서 보시면 되겠습니다. 다음 2번 문제는 볼 것도 없습니다. 자담상사 동그라미. 거래처죠? 그럼 무슨 원장 들어가서? 거래처 원장 들어가서. 그러면 쉽게 찾으실 수 있습니다. 다음 3번. 가장 많은 나왔으니까 이거 무슨 원장? 총계종 원장 들어가서 1월부터 6월달까지 한 달 한 달 해보면 되겠죠? 그 중에서 뭐가 많은 거였어요? 현금. 현금이 뭐 된 거? 네, 찾아보면 됩니다. 가장 많은 거와 뭐? 가장 작은 를 빼보면 되겠죠? 지금 뭘 구하라했으니까 두 개. 차액을 물었으니까. 찾는 건 그렇게 어렵지 않은데 오늘은?